రిపబ్లిక్ డే రోజు ఎయిర్ షో కన్నా ముందు ఇండియన్ ఎయిర్ ఫోర్స్ దాదాపు 1000 కిలోల చికెన్ ని ఎందుకు పడేసింది? రీసెంట్ గా రిపబ్లిక్ డే రోజు జరిగిన ఎయిర్ షో టైంలో ఫైటర్ జెట్స్ చాలా లో ఆల్టిట్యూడ్ లో ఫ్లై అవుతాయి. ఫైటర్ జెట్స్ కి బర్డ్ స్ట్రైక్ చేసే ఛాన్స్ ఉంది. పక్షులు ఎయిర్ క్రాఫ్ట్ ఇంజన్ లోకి వెళ్తే ఎయిర్ క్రాఫ్ట్ క్రాష్ అయ్యే ప్రమాదం ఉంది. సో మిలిటరీ చేసిన స్మార్ట్ మూవ్ ఏంటంటే బర్డ్ డైవర్షన్ స్ట్రాటజీ. 1275 కేజీల రా చికెన్ పీసెస్ ని ఎయిర్ బేస్ కి దూరంలో వేశారు. పక్షులన్నీ అక్కడికి అట్రాక్ట్ అయ్యాయి. సో ఎయిర్ స్పేస్ క్లియర్ అయిపోయింది. ఒక చిన్న పక్షి జెట్ ని ఢీకొంటే కోట్ల విలువ చేసే జెట్స్ ఇంకా వేళ్లలో జనాలకి ప్రమాదం ఉండేది. ఈ మెథడ్ ని ఎన్నో సంవత్సరాల నుండి ఫాలో అవుతున్నారు.